사람은 언제나 지나간 시간을 붙든다. 어제의 말, 어제의 선택, 어제의 후회가 마음을 짓누른다. 또 어떤 이는 아직 오지 않은 내일을 붙잡고 산다. 내일의 걱정, 내일의 두려움, 내일의 기대 속에서 오늘을 잃어버린다. 이렇게 사람은 어제와 내일 사이에서 흔들리며 정작 지금이라는 자리를 놓치고 만다. 그러나 지금 이 순간이야말로 삶의 전부이다. 어제는 이미 지나간 그림자이고 내일은 아직 도착하지 않은 허상이다. 오직 지금만이 살아있는 순간이다. 사람들은 종종 말한다. 젊을 때 더 열심히 살았어야 했다. 조금만 더 준비하면 더 나은 내일이 올 것이다. 그러나 그런 말 속에는 늘 부채감과 불안이 깔려 있다. 후회는 과거에 묻고 불안은 미래에 묵는다. 그리하여 오늘은 늘 빼앗기고 만다. 바람은 지금 불고 꽃은 지금 피며 햇살은 지금 비친다. 그런데도 사람은 바람이 불던 어제를 생각하고 내일 필 꽃을 기다리느라 지금의 향기를 놓친다. 지금 숨 쉬는 공기, 지금 맛보는 한 모금의 물, 지금 나누는 웃음 속에 이미 삶은 충만하다. 그러나 눈은 먼 곳만을 바라보고 귀는 들리지 않는 소리를 찾는다. 그래서 손안에 있는 선물을 외면하고 없는 것만 쫓는다. 시간은 모래와 같아 손으로 움켜쥐려 할수록 흘러내린다. 붙잡으려 하지 말고 흘러가는 그 결을 따라 느끼고 살아야 한다. 흘러감을 인정할 때 오히려 지금이 또렷해진다. 시간은 늘 선물로 주어져 왔으나 사람은 그것을 짐으로 받아들였다. 오늘 이 이야기는 그 선물을 다시 발견하는 길에 관한 것이다. 사람이 나이 들수록 세월의 무게를 실감한다. 몸은 예전 같지 않고 곁을 지키던 이들도 하나둘 떠나간다. 그래서 남은 시간이 얼마 없다고 생각하며 마음은 조급해진다. 그러나 적은 시간이기에 더 귀하다. 짧기에 더욱 빛나는 순간이 있다. 지금 이 순간은 다시 오지 않기에 오히려 가장 충만한 선물이다. 오늘 나는 말하고자 한다. 과거에 매이지 않고 미래를 불안해하지 않으며 지금을 살아가는 길에 대하여 지금 이 순간을 선물로 여길 때 비로소 삶은 가볍고 평안하다. 오늘 이야기를 따라가며 그 선물의 무게를 함께 느껴보아야 한다. 사람은 나이가 들수록 세월의 무게를 뼈저리게 느낀다. 젊을 때는 앞만 보고 달려가느라 시간이 흘러가는 줄 몰랐다. 아침에 눈을 뜨면 일터로 나가고 저녁에는 피곤한 몸을 이끌고 돌아왔다. 아이들을 키우고 가족을 부양하고 사회 속에서 제 몫을 하느라 하루가 어떻게 지나갔는지 모른 채 살았다. 그러다 어느 날 문득 거울 속에 주름진 얼굴을 마주할 때 세월이 이렇게 흘렀다는 사실을 깨닫는다. 그때 사람의 마음은 흔들린다. 그 시절에 조금만 더 잘할걸? 조금 더 노력했더라면 달라졌을 텐데. 이런 후회가 가슴에 남아 무겁게 내려앉는다. 그러나 그 시절은 이미 지나갔다. 아무리 붙잡으려 해도 돌아오지 않는다. 그럼에도 불구하고 마음은 자꾸 과거로 달려가며 여전히 그 시절의 그림자 속을 헤매고 있다. 또 어떤 이는 미래의 불안에 시달린다. 앞으로 남은 세월을 어떻게 살아야 하나? 건강은 언제까지 지탱할 수 있을까? 자식들은 내 곁을 챙겨줄까? 이런 걱정은 아직 오지 않은 내일을 괴물처럼 키워놓는다. 내일을 두려워하며 오늘을 잃어버리는 것이다. 사람은 이렇게 두 갈래 길에서 헤맨다. 과거를 붙들며 후회하거나 미래를 앞서 걱정하며 불안해한다. 그러다 보면 정작 지금은 흘려보낸다. 마치 강가에 앉아 물병을 두고 흘러간 물만 아쉬워하며 아직 도착하지 않은 물만 기다리는 것과 같다. 정작 옆에 흐르는 물에는 손을 대지 못한다. 노년의 삶은 이 두 가지가 동시에 찾아온다. 한쪽에서는 지나간 세월에 대한 후회가 마음을 짓누르고 다른 한쪽에서는 다가올 내일에 대한 불안이 마음을 흔든다.
그래서 하루는 길지만 삶은 더 짧게 느껴진다. 시간이 많은 듯해도 마음은 공허하다. 할 일은 줄었는데 잡념은 더 많아진다. 몸은 쉬고 있는데 마음은 한시도 쉬지 못한다. 사람들은 묻는다. 이 나이가 되어 무엇을 해야 하나? 남은 시간이 얼마 안 되는데 무엇을 이룰 수 있겠나? 그러나 이런 질문 속에는 여전히 젊은 날의 습관이 숨어 있다. 무엇을 해야만 가치 있고 무엇을 이루어야만 의미 있다고 여기는 습관이다. 그 습관이 나이를 먹은 지금도 사람을 놓아주지 않는다. 사람은 나이를 들어도 여전히 비교한다. 누구는 자식이 더 잘 되었다. 누구는 여유로운 노후를 보낸다. 이런 비교가 또다시 마음을 괴롭힌다. 비교는 젊을 때만 있는 것이 아니다. 노년에도 여전히 그늘처럼 따라 붙는다. 건강을 비교하고 재산을 비교하고 외로움의 정도를 비교한다. 그 속에서 마음은 더욱 위축된다. 그러나 이런 비교와 후회와 불안은 모두 시간에 대한 집착에서 비롯된다. 이미 지나간 시간, 아직 오지 않은 시간, 그 허망한 그림자를 붙잡으려는 데서 비롯된다. 그래서 사람은 무겁다. 세월이 무거운 것이 아니라 세월을 붙잡는 마음이 무거운 것이다. 사람이 과거에 매달리고 미래를 불안해하는 것은 단순한 습관이 아니다. 그 뿌리는 마음 깊숙한 곳에 자리 잡은 집착 때문이다. 사람은 자신이 이룬 것에 가치를 두고 잃어버린 것에는 미련을 두며 얻지 못한 것에는 갈망을 둔다. 이 세 가지가 모여 마음을 흔들고 시간을 왜곡한다. 과거에 대한 집착은 흔히 후회의 모습으로 드러난다. 젊은 날 더 노력했어야 했다는 아쉬움, 다른 선택을 했더라면 지금은 달라졌을 것이라는 상상. 그러나 그것은 이미 지나가 버린 그림자를 붙잡는 일이다. 그림자는 결코 손에 잡히지 않는다. 그럼에도 사람은 그림자를 따라가며 현실을 잃어버린다. 미래에 대한 집착은 불안으로 드러난다. 아직 오지 않은 일을 미리 상상하며 두려움으로 키운다. 건강을 잃을까? 관계가 끊어질까? 재산이 줄어들까? 이 불안은 아직 실체가 없는 허상일 뿐이다. 그러나 허상에 사로잡히면 오늘의 평안은 사라지고 만다. 사람이 시간에 집착하는 이유는 결국 영원히 붙들고 싶다는 욕망 때문이다. 행복했던 순간은 계속 이어지기를 바라고 불안한 일은 미리 막고 싶어 한다. 그러나 시간은 붙잡을 수 없는 강물과 같다. 흘러가는 강물에 손을 넣으면 물결은 잠시 머무는 듯 보이나 곧 흘러가고 만다. 그럼에도 사람은 강물을 움켜쥐려 하니 손에는 물이 아니라 허무만 남는다. 노년에 이르러 이러한 집착은 더욱 선명해진다. 과거의 성취와 실패가 자꾸 떠오르고 남은 시간에 무엇을 할 수 있을지 고민한다. 몸은 약해졌는데 마음은 오히려 더 무겁다. 비울 줄 몰라 더 힘겨운 것이다. 사람들은 흔히 말한다. 과거는 잊어라. 미래는 걱정하지 마라. 그러나 말처럼 쉽지 않다. 그 까닭은 마음속 깊은 곳에 내가 주인이 되어 시간을 다스려야 한다는 착각이 있기 때문이다. 내 뜻대로 시간을 쥐고 흔들 수 있다고 여기는 한 후회와 불안에서 벗어날 수 없다. 집착의 뿌리는 바로 이 내가 주인이다라는 집념이다. 그러나 실상은 그렇지 않다. 시간은 누구의 것도 아니다. 아무도 시간을 멈출 수 없고 아무도 시간을 거꾸로 되돌릴 수 없다. 시간은 붙잡을 수 있는 소유물이 아니라 그저 흘러가는 선물일 뿐이다. 이 단순한 이치를 받아들이지 못하기에 사람은 고통 속에 산다. 시간을 쥐려는 소나기가 클수록 흘러내리는 모래는 더 많아진다. 멈출 수 없는 것을 멈추려 하고 잡을 수 없는 것을 잡으려 하니 괴로움이 끝나지 않는다. 삶은 본래 흘러가는 것이다. 강물처럼 흘러야만 강물이 되고 바람처럼 지나가야만 바람이 된다. 그런데 사람은 강물을 가두고 바람을 붙잡으려 한다.
그러니 삶은 더 이상 자연스럽지 않고 오히려 막혀서 고통이 된다. 시간의 집착은 결국 삶 자체를 잃게 만든다. 과거와 미래의 허상에 붙잡혀 지금을 놓치는 것이다. 사람이 오늘을 살지 못하는 까닭은 시간에 대한 욕심 때문이다. 그러나 이 욕심이 놓이는 순간 오히려 지금이 선명해진다. 집착은 눈을 가리지만 내려놓음은 눈을 뜨게 한다. 사람들은 시간을 눈금으로 잰다고 생각한다. 시계 바늘이 움직이면 시간이 흘러간다고 믿고 달력이 바뀌면 또 한 달이 지나갔다고 여긴다. 그러나 그것은 단지 표시일 뿐이다. 실제의 시간은 오직 지금이라는 한자리에서만 살아있다. 과거는 이미 흘러가 다시는 닿을 수 없고 미래는 아직 오지 않아 손에 잡히지 않는다. 사람이 붙잡을 수 있는 것은 언제나 지금뿐이다. 그럼에도 사람은 눈을 먼 곳에 두고 바로 앞에 있는 생생한 순간을 외면한다. 마치 제 손에 쥐고 있는 보물을 보지 못한 채 어디선가 더 귀한 것을 찾으려 헤매는 것과 같다. 삶의 모든 기쁨과 평안은 지금 안에 있다. 손주와 함께 웃는 순간, 친구와 차 한 잔을 나누는 시간, 햇살이 창을 비추는 아침의 고요. 이 모든 것은 지나가 버리면 다시는 돌아오지 않는다. 그 순간을 충분히 누릴 줄 아는 사람이야말로 삶을 온전히 사는 사람이다. 사람들은 흔히 말한다. 좋은 날이 오기를 기다리겠다. 그러나 좋은 날은 기다려서 오는 것이 아니다. 좋은 날은 지금 여기에 있다. 오늘이 곧 좋은 날이다. 비록 몸이 불편해도 가진 것이 적어도 지금 숨 쉬는 순간이야말로 가장 큰 선물이다. 한 모금의 물을 마실 때에도 마음을 두어야 한다. 그저 목을 축이려 급히 삼키는 것이 아니라 입안에 맴도는 시원함과 목으로 흘러내리는 청량함을 온전히 느껴야 한다. 그때 비로소 물은 물이 아니라 선물이 된다. 밥 한 그릇도 마찬가지다. 그저 배를 채우는 일이 아니라 땀 흘려 지은 곡식과 함께 나누는 수고의 열매를 음미할 때 밥상은 도량이 된다. 지금은 결코 작지 않다. 작게 보이는 이유는 마음이 크고 먼 것만 바라보기 때문이다. 사람은 큰 성취, 큰 부, 큰 기쁨만을 삶의 의미로 여긴다. 그러나 삶은 크고 특별한 순간보다 작고 평범한 지금들로 이루어진다. 그 지금을 모아 쌓은 것이 바로 한 생이다. 작은 순간을 소홀히 하면 결국 큰 의미도 사라지고 만다. 꽃은 지금 피어야 향기를 낸다. 봄이 아닌 계절에 봄꽃을 찾는 것은 어리석다. 지금 피는 꽃을 바라보고 지금 부는 바람을 맞으며 지금 들리는 새소리에 귀 기울여야 한다. 그 순간이 지나면 다시는 같은 모습으로 돌아오지 않는다. 사람은 늘 말한다. 시간이 지나면 알게 될 것이다. 그러나 진실은 다르다. 지금 알지 못하면 시간이 지나도 여전히 모른다. 깨달음은 먼 훗날이 아니라 지금의 한순간 속에서만 일어난다. 지금이 곧 선물이라는 것을 아는 이는 결코 허무하지 않다. 남은 시간이 얼마 되지 않아도 그 순간순간이 충만하기 때문이다. 긴 생애를 살아도 순간을 누리지 못하면 공허하고 짧은 생애라도 순간을 온전히 살아내면 풍요롭다. 삶의 질은 길이에 있지 않고 지금을 사는 깊이에 있다. 사람이 지금을 잃는 까닭은 늘 더 나은 순간을 기다리기 때문이다. 조금만 더 가진 뒤에, 조금만 더 건강해진 뒤에, 조금만 더 준비가 된 뒤에라고 미루다가 지금은 이미 흘러가 버린다. 그러나 삶은 기다려주지 않는다. 삶은 지금 이 자리에서만 꽃을 피운다. 지금이 선물이라는 사실을 깨달을 때 사람의 마음은 가벼워진다. 후회는 힘을 잃고 불안은 사라진다. 지금의 기쁨이 곧 삶의 기쁨임을 알기에 더는 먼 곳을 바라보지 않는다. 하루하루가 감사로 채워지고 작은 일에도 웃음이 깃든다. 지금이 선물임을 알았다면
이제는 그 선물을 어떻게 살아내야 하는지가 남는다. 깨달음은 머리에만 머물면 공허하다. 삶 속에서 드러나야 비로소 온전하다. 지혜는 실천이 될 때 빛을 낸다. 사람은 흔히 말한다. 알고는 있는데 잘 되지 않는다. 이는 마음이 여전히 먼 곳을 향하고 있기 때문이다. 지금을 살아내는 지혜는 거창한 것이 아니다. 작고 사소한 일 속에서 조금씩 길러지는 것이다. 아침에 눈을 뜰 때 오늘 하루를 걱정하기보다 이 하루가 주어졌음을 먼저 느껴야 한다. 햇살이 창을 비출 때 나이 들수록 눈부심이 불편하다고 탓하지 말고 그 빛이 아직 나를 비춘다는 사실을 감사해야 한다. 차 한 잔을 마실 때 습관처럼 삼키지 말고 향을 맡고 따뜻함을 느끼며 함께하는 사람이 있다면 눈을 마주쳐야 한다. 이런 작은 순간들이 곧 삶의 본질이다. 과거에 묶이지 않는 연습도 필요하다. 사람들은 자꾸 그때 그렇게 하지 말았어야 했는데라고 말한다. 그러나 그 순간은 이미 지나갔다. 그때의 선택이 있었기에 지금의 내가 있다. 그 선택을 부정하면 지금의 나 또한 부정하는 것이다. 과거는 고쳐야 할 것이 아니라 이해하고 받아들여야 할 선물이다. 실수와 실패도 지금을 빛내는 자양분이다. 미래를 불안해하지 않는 연습도 필요하다. 노년의 가장 큰 두려움은 건강과 외로움이다. 그러나 건강은 언젠가 약해지기 마련이고 외로움도 삶의 일부이다. 이것을 피하려 하면 불안해지고 받아들이면 가벼워진다. 몸이 약해지는 것을 탓하지 말고 약해진 만큼 속도를 늦추어 지금을 더 깊이 느끼면 된다. 사람이 떠나는 것을 두려워하지 말고 남아있는 관계를 더욱 소중히 여기면 된다. 미래를 두려움이 아니라 준비로 맞이하는 것이다. 삶을 지금에 두는 방법은 비교를 멈추는 데서도 비롯된다. 누구는 여유로운 노후를 보낸다. 누구는 건강을 지켰다. 이런 비교는 끝없는 허물을 낳는다. 비교는 늘 없는 것만 크게 보이게 한다. 그러나 지금 내가 가진 것은 비교할 수 없는 고유한 선물이다. 다른 이의 삶이 아니라 내 삶의 자리에서 의미를 발견해야 한다. 이 자리는 오직 나에게만 주어진 도량이다. 작은 습관을 바꾸는 것도 도움이 된다. 무심히 걷던 길에서 꽃을 보고 멈추는 것, 밥상을 차리며 수고한 손길을 떠올리는 것, 밤하늘을 올려다보며 별빛의 고요를 느끼는 것, 이런 순간들은 아무 대가 없이 주어지는 선물이다. 그 선물을 알아차릴 줄 아는 것이 바로 지혜다. 사람들은 흔히 더 나은 때가 오면 제대로 살아야지라고 미룬다. 그러나 더 나은 때는 오지 않는다. 삶은 언제나 지금뿐이다. 몸이 아프면 아픈 몸으로, 가진 것이 적으면 적은 대로, 관계가 줄어들면 줄어든 대로 지금을 살아내야 한다. 지금이 충만하지 않으면 미래도 충만하지 않다. 지금을 살아내는 지혜는 결국 마음을 두는 일이다. 일상을 대충 흘려보내지 않고 순간마다 마음을 두어 음미하는 것이다. 마음이 있는 자리에는 언제나 충만함이 있고 마음이 떠난 자리에는 아무리 많은 것이 있어도 공허하다. 삶은 특별한 날에만 의미가 있는 것이 아니다. 생일이나 기념일만이 아니라 오늘 하루의 평범한 순간 속에서 의미가 자란다. 밥 짓는 부엌도 도량이고 아이가 우는 집도 도량이다. 삶의 자리가 곧 수행의 자리이고 그 자리가 곧 깨달음의 자취다. 사람이 나이 들수록 몸은 약해지고 할 수 있는 일은 줄어든다. 그러나 그 줄어듦 속에서 새로운 자유가 드러난다. 젊은 날에는 욕망과 의무가 사람을 묶었다. 가정을 책임져야 하고 일터에서 성과를 내야 하고 남들보다 뒤처지지 않으려 애써야 했다. 그러나 세월이 흐르며 그 굴레가 하나둘 풀린다. 그제야 비로소 삶을 다르게 바라볼 수 있는 눈이 열린다. 사람은 흔히 이름을 두려워한다. 젊음이 지나갔다고 탄식하고 건강이 약해졌다고 슬퍼하며
곁에 있던 이들이 떠나갔다고 허전해한다. 그러나 이름이야말로 새로운 자유를 여는 문이다. 가지고 있던 것을 내려놓을 때 비로소 가벼워진다. 손에 가득 쥔 것이 있으면 새 것을 잡을 수 없듯 비워야만 또 다른 것을 받아들일 수 있다. 시간이 사람에게 가르치는 가장 큰 지혜는 멈춤이다. 젊은 날에는 멈추지 못한다. 늘 달려야 하고, 늘 이뤄야 하고, 늘 증명해야 한다고 믿는다. 그러나 나이 들어 속도가 늦춰지면 멈추어 서서 주위를 바라보게 된다. 그제야 비로소 꽃이 피는 것을 보고 바람이 스치는 것을 듣는다. 시간이 줄어들수록 순간은 더욱 선명해진다. 짧기에 오히려 빛나는 것이다. 죽음에 대한 두려움도 있다. 남은 시간이 얼마 되지 않는다고 생각할수록 마음은 조급해진다. 그러나 죽음을 외면할수록 삶은 더 허무해진다. 죽음을 받아들일 때 비로소 삶이 깊어진다. 죽음은 끝이 아니라 지금을 온전히 살아내라는 가장 강한 가르침이다. 사람이 언젠가 죽는다는 사실을 잊을 때 삶은 헛되이 흘러간다. 그러나 그 사실을 기억할 때 매 순간은 선물로 빛난다. 자유는 멀리 있는 것이 아니다. 시간이 남아있지 않기에 오히려 지금 하고 싶은 것을 바로 할 수 있다. 남의 시선을 의식하느라 억눌렸던 마음도 세월이 흐르면 힘을 잃는다. 이제는 보여주기 위해 살지 않아도 된다. 남에게 인정받기 위해 애쓰지 않아도 된다. 이제는 스스로의 마음에 솔직하게 살면 된다. 이것이 노년이 주는 가장 큰 자유이다. 사람은 늙는 것을 슬퍼하지만 사실은 늙음이야말로 자유의 시작이다. 가지지 못한 것에 대한 욕망이 줄고 경쟁의 무게가 가벼워지고 세상의 소음에서 조금씩 벗어나며 비로소 자기 자신과 마주한다. 그 자리에서 진정한 평안이 자란다. 시간은 결코 사람을 빼앗아가는 도둑이 아니다. 시간은 오히려 쓸모없는 집착을 하나씩 걷어내주는 스승이다. 젊을 때는 욕심 때문에 보지 못했던 것을 나이 들어 비로소 본다. 그때 알게 된다. 자유란 더 많이 가지는 데 있지 않고 더 많이 내려놓는 데 있다는 것을. 삶이 줄어드는 것이 아니라 오히려 맑아지는 것이다. 강물이 바다에 가까워질수록 넓어지고 깊어지듯 사람의 삶도 끝을 향할수록 넓고 깊어진다. 그 흐름을 두려워하지 말아야 한다. 시간은 사라지는 것이 아니라 온전히 살아내는 길로 사람을 이끈다. 사람은 흔히 삶을 부분으로 나누어 본다. 젊을 때는 젊음의 삶, 장년에는 일의 삶, 노년에는 여생이라 부른다. 그러나 삶은 나눌 수 있는 것이 아니다. 처음 울음을 터뜨린 순간부터 마지막 숨을 내쉬는 순간까지 삶은 하나의 강물이다. 강물의 앞과 뒤를 나눌 수 없듯 삶 또한 이어져 하나이다. 지금 이 순간은 결코 따로 떨어진 조각이 아니다. 지나온 과거가 모여 지금이 되었고 지금이 또다시 미래를 이룬다. 따라서 과거를 부정하면 지금을 잃고 지금을 소홀히 하면 미래도 잃는다. 삶 전체를 꿰뚫어 보려면 지금 이 순간을 바로 보아야 한다. 후회는 과거를 짐으로 만들고 불안은 미래를 그림자로 만든다. 그러나 지금을 선물로 바라볼 때 과거는 감사가 되고 미래는 희망이 된다. 젊을 때의 실수와 고통도 지금을 빛내는 밑거름이 되고 다가올 죽음마저 지금을 사랑하게 만드는 힘이 된다. 삶의 모든 조각이 연결되어 하나의 그림을 이루는 것이다. 사람들은 종종 내 인생은 실패였다. 이제는 늦었다고 말한다. 그러나 그것은 부분만 보고 전체를 놓친 말이다. 하나의 그림은 가까이서 보면 얼룩처럼 보이지만 멀리서 보면 그 얼룩이 전체에 깊이를 더한다. 삶도 마찬가지이다. 실패와 아픔도 삶의 일부로 받아들일 때 전체는 아름다워진다. 남은 시간이 얼마 되지 않는다고 슬퍼할 필요가 없다. 삶은 길이에 있지 않고 통합된 깊이에 있다.
짧아도 온전히 살면 충분하고 길어도 흩어져 있으면 공허하다. 삶 전체를 바라보는 눈은 순간마다 마음을 두는 데서 열린다. 사람은 강물이 흘러 바다에 닿는다고 해서 강물이 사라진다고 말하지 않는다. 강물은 바다와 하나가 된다. 삶도 그러하다. 한 생애가 끝나는 것은 사라지는 것이 아니라 더 큰 흐름과 합쳐지는 일이다. 따라서 삶은 결코 허무하지 않다. 삶 전체가 이미 하나의 도량이고 매 순간이 그 도량의 기둥이다. 삶을 부분으로 보지 않고 전체로 볼 때 마음은 가벼워진다. 후회와 불안에 매이지 않고 지금을 감사로 살아낼 수 있다. 삶 전체를 꿰뚫는 눈을 가진 이는 죽음 앞에서도 두려워하지 않는다. 이미 모든 순간이 하나의 선물로 엮였음을 알기에 마지막 순간조차 평안히 맞이할 수 있다. 오늘의 이야기를 들은 이에게 한 가지 마음을 전한다. 오늘 하루를 선물로 여겨라. 아침 햇살을 선물로 받고 밥 한 끼를 선물로 받고 누군가의 웃음을 선물로 받아라. 그렇게 하루를 살면 남은 생도 더 이상 허무하지 않다. 모든 날이 선물이고 모든 순간이 도량이 된다. 오늘의 이야기가 삶의 한 모퉁이를 밝히는 등불이 되었기를 바랍니다. 시간은 흘러가지만 그 흐름 속에서 매 순간은 여전히 선물입니다. 지금 이 순간이 평안과 감사로 채워지기를 바랍니다. 오늘 함께한 걸음이 내일을 지켜주는 힘이 되기를 바랍니다. 다음 시간에도 일상의 한가운데서 피어나는 지혜의 이야기를 나누고자 합니다. 오늘도 평안하기를 바랍니다. 시청에 감사드리며 구독과 좋아요는 앞으로의 여정에 큰 힘이 됩니다. 감사합니다.